हेलो फ्रेंड्स वेलकम बैक टू अवर चैनल नैन दिलीप। सो फ्रेंड्स वीडियो वे उड़पी डे टू अन्ट अं डे वन वीडियो वे आलरे पोस्टा एवरना चूड़कते वीडियो चूसी मतमे वीडियो चूँ फ्रेंड्स एंक उड़पी कृष्णदेवालय वीडियो कृष्णदेवालय वीडियो चूच्चा आ वीडियो एवरना चूड़कते फस्ट आ वीडियो चूसी वीडियो चूँ आ वीडियो लिंक वे पैन कड़ता ई बटन नीन लिंक मैं डिस्क्रिप्शन लिंक आ वीडियो लिंक उ पार्ट वन वीडियो लिंक अभी चूसी इत चूँ फ्रेंड्स। सो ई रोज वीडियो पार्ट वन वीडियो टेंपल चूपा अंड वीडियो मोतम बीच अंड फ्रेंड्स इप्ड मन प्रजेंटते मालपी बीच के मालपी बीच उड़पी मालपी बीच के बोतना चूसर कदा रोड व्यू फ्रेंड्स प्रेजेंट मनमे बीच की दगर उन्म चूसर कदा इकड़ते कार आपे वाल पारकिंग फीज कटे कार पारकिंग फीज मनम बीच एंटर अव्वाली रोड सैड इंकना पारको टू थ्री पारकिंग प्लेस उठाई मन कर्ते पारको बैक पारकिंग फीज अवसर लेदनक ओनली कर्टे पारकिंग फीज फ्रेंड्स प्रेजेंट टाइम अच्छे एर्ली मार्निंग 8:30 अच्छे अवतुदी इंत एर्ली मार्निंग क्राउड फुल अंड चली बाग स्विमिंग इंत चलिके चूँ अच्छे फुल क्राउड उ वीलते अद अभीको समुद्र के वेल प्लाक फ्रेंड्स चूसर कदा वीलते स्टार्ट लगे हेतर वीला काल्लते अभी कट्क फ्रेंड्स अभी वैसे टैग से पेक अभी एलोक हेवी हेवी गाला अवते पक्को अद्ते पक्को अभी कटेक दी का चूँ थ्रेड कंटे आलरे फ्रेंड्स वीलते आलरे चला लगे अंड ने वीडियो जूम चेस्ना वाल दर कीडियो आलरे चला लगेपयर फ्रेंड्स वीलू अच्छे हेवी अच्छे अलग वस्तनाई वीलते बहुत पोरा दा तो बंजा लपल भय लेकिन उड़पी मेलपी बीच अंड इदे मेन बीच अंड वेरी फेमस अंड उड़पी सिटी चूस्तर कदा अंदर अला आड़ो चूँ अड़ते वालू पैराग्लाइडिंग चूँ मेको चूपस्ता नैन फ्रेंड्स प्रेजेंट इंत एर्ली मॉर्निंग अच्छे कुछ क्रउड तक बट पर्वे मरी अंत हेवी अच्छे क्रउड लेकिन क्रउड उ चूँ इंत एर्ली मॉर्निंग वे सर पाप टूरिस्ट वेरे वेरे ऊर अच्छे वो वील्त फ्रेंड्स इधी मालपी बीच अंड इंक मनमे नैक्स्ट इकडन बैलदेरीपाली अंड बैलदेरी एक्टे सीवाक उ फ्रेंड्स इदे बीच दादापू अराउंड 700 मीटर्स सीवाक अच्छे सैड नाइए फ्रेंड्स डेल्टा वाटर बैक वाटर्स उठाई अंड सैड नाइए समुद्र वाटर उ रे मिक्स उ अब चूँ मध्य वाला कटोर अंटे दाने मन नड़वाली प्लेस अच्छे सूपर उ फ्रेंड्स दाने सीवाक अंटर चूँ चूपान फ्रेंड्स इपड़े मनम सीवाक पारकिंग एंटर इतना बहुत पारक चूँ चूपन प्रति इतना कार अच्छे पारकिंग से मन लगे नड़चको वेलाली कार अच्छे लपल्ल के वेलो बैठे पारक वेलाली
ఫ్రెండ్స్ ఇప్పుడు మనమైతే సివా యొక్క పార్క్లో అయితే ఉన్నాం చూసారు కదా. అంటే ఈ పార్క్ పే మొత్తం ఈ ఏరియా పేరు సీ వాక్ అంటారు అన్నమాట. చూసారు కదా ఎలా ఉందో పార్క్ అంతా. చూడండి ఈ రైట్ సైడ్ అయితే చూడండి, ఇక్కడ ఇక్కడైతే చూసారు కదా ఎలాగైతే వాళ్ళ స్టాచ్యూలని ప్రిపేర్ చేశారు. ఇక్కడ వీళ్ళంతా చేపలు పట్టడానికి వెళ్ళే వాళ్ళలాగా అయితే క్రియేట్ చేశారు వాళ్ళు ఒక స్టాచ్యూని. ఫ్రెండ్స్ ఇక్కడ చూడండి ఇక్కడ కనిపిస్తుంది కదా ఈ స్టాచ్యూ, ఈ స్టాచ్యూ ఏంటి అసలు అయితే నాకైతే అర్థం కాలేదు. ఇక్కడ ఎవరైనా చెప్తారేమో, ఎవరైనా ఉన్నారేమో గైడ్ అలాంటి వాళ్ళని చూసి చూశాను, బట్ ఇక్కడైతే ఎవరు చెప్పడానికి ఎవరు లేరు. ఇదైతే తెలుసుకోలేకపోయాను నేను అసలు ఈ స్టాచ్యూ ఎవరిదో ఏంటో అని. బట్ స్టాచ్యూ అయితే మాత్రం సూపర్ ఉందబ్బా, లైవ్లో అయితే ఇంకా సూపర్ ఉంటుంది ఆ క్లైమేట్కి. నైట్ టైం అయితే ఇంకా సూపర్ ఉంటుంది ఆ లైటింగ్ అంతా. ఫ్రెండ్స్ ఈ రైట్ సైడ్ మరియు లెఫ్ట్ సైడ్ అయితే ఇవన్నీ కనపడుతున్నాయి కదా, ఇవన్నీ అయితే షాప్స్. ఇక్కడ ఐస్ క్రీమ్స్, తర్వాత కూల్ డ్రింక్స్ అండ్ క్యాప్స్, స్పెట్స్ ఇవన్నీ అయితే దొరుకుతాయి. ఎవరు కావాల్సిన వాళ్ళు అయితే షాపింగ్ చేసుకోవచ్చు. అంటే హెవీ షాపింగ్ ఏమి ఉండదు, లైట్ షాపింగ్ ఉంటుంది. అండ్ ఇదైతే సెయింట్ మ్యారీస్ ఐలాండ్ అని ఒకటి ఉంటుందండి. ఇక్కడ సెయింట్ మ్యారీస్ ఐలాండ్ అయితే ప్రజెంట్ క్లోజ్ ఉంది, అది మీకు చూపించలేకపోతున్నాను. అక్కడ ఐలాండ్ టికెట్ ఇక్కడ బుక్ చేసుకోవచ్చు. బట్ ఈ ఈ బోట్ అయితే కదులుతుంది కానీ ఐలాండ్కి అయితే కాదు, ఇక్కడ ఒక రౌండ్ వేయడానికి ఇలాగ చిన్న ఒక అరౌండ్ ఒక 2 కిలోమీటర్స్ దాకా ఒక రౌండ్ వేయడానికి అయితే అలాగ వెళ్తుంది. అందరూ టికెట్లు అయితే బుక్ చేసుకుంటున్నారు. ప్రజెంట్ అయితే ఐలాండ్ అయితే క్లోజ్ ఉంది, నేను అది చూపించలేకపోతున్నాను ఫ్రెండ్స్ మీకు. ఫ్రెండ్స్ ఈ స్టాచ్యూ చూడండి మీరు ఒకసారి, వెనకంత సముద్రం అండ్ మధ్యలో అయితే ఇది ఉంది. అసలు సూపర్ ఉంటుంది అబ్బా, సివాక్ దగ్గర నాకు నచ్చిన ప్లేస్ అంటే ఇది అసలు. బాబ్బా లైవ్లో చూస్తే మాత్రం ఇంకా బాగుంటుంది. ఫ్రెండ్స్ నేను చెప్పాను కదా వాల్ అని, ఇదే ఆ వాల్. ఇక్కడ నుంచి అయితే స్ట్రైట్గా నడుచుకుంటూ వెళ్ళాలి. చూసారు కదా ఇదే ఎంట్రన్స్, ఇలాగే స్ట్రైట్ వెళ్ళిపోతే డెడ్ ఎండ్ ఎండ్ పాయింట్ వస్తుంది. ఫ్రెండ్స్ చూస్తున్నారు కదా రైట్ సైడ్ అంతా ఇదంతా సీ వాటర్ చూడండి. బాగా ఈ లెఫ్ట్ సైడ్ ఉంది కదా, ఈ లెఫ్ట్ సైడ్ అయితే అంతా బ్యాక్ వాటర్, ఇదంతా మధ్యలో ఇవాల్ ఉంటుంది. ఫ్రెండ్స్ మీకు చెప్పాను కదా సెయింట్ మ్యారీస్ ఐలాండ్ అని, అక్కడ కనిపిస్తుంది కదా దూరంలో, అదే ఫ్రెండ్స్ సెయింట్ మ్యారీస్ ఐలాండ్. అక్కడైతే వాటర్ అయితే మాత్రం క్రిస్టల్ క్లియర్గా ఉంటుందంట, బట్ నేనైతే వెళ్ళలేదు. అండ్ ప్రజెంట్ అయితే ఐలాండ్కి అయితే క్లోజ్ ఉంది ఫ్రెండ్స్, అందుకని మీకు జూమ్ చేసి అయితే చూపిస్తాను. అదైతే చాలా దూరంలో ఉంది ఫ్రెండ్స్, అసలు చూడండి ఎంత దూరం ఉందో మీకే తెలుస్తుంది. ఒకసారి జూమ్ అవుట్ చేస్తాను ఇప్పుడు చూడండి, చూసారు కదా అస్సలు కనబడదు ఇక్కడైతే, అందుకే మీకైతే జూమ్ చేసి చూపించాను. ఫ్రెండ్స్ ఈ స్టాచ్యూ చూడండి ఒకసారి, వాళ్ళకి మధ్యలో అయితే కట్టారు వీళ్ళు చూడండి. ఒకసారి లేడీ చేపలు అమ్ముతున్నట్టుంది అండ్ వాళ్ళ ఆయన ఒక చిన్నపిల్లాడు. ఫ్రెండ్స్ ఇదే ఈ వాల్ ఎండ్కి అయితే వచ్చేసాం మనము, చూస్తున్నారు కదా చూడండి ఇదే ఎండ్ ఇంకా. ఫ్రెండ్స్ ఈ లాస్ట్లో అయితే మొత్తం అంతా పడగొట్టేశారు, మరి ఎందుకో తెలీదు. చూడండి ఇదే డెడ్ ఎండ్ ఫ్రెండ్స్, ఇంకా లాస్ట్ ఇదే ఇంకా. అదే ఫ్రెండ్స్ చూసారు కదా ఇదైతే సివాక్. అండ్ నెక్స్ట్ ఇక్కడ నుంచి అయితే మనం బయలుదేరిపోతున్నాం. అండ్ బయలుదేరి నెక్స్ట్ డెల్టా పాయింట్ అని ఒక ఏరియా ఉంటుంది ఫ్రెండ్స్, అది కూడా సీ వ్యూ ఉంటుంది, అది కూడా సూపర్ ఉంటుంది, చూపిస్తాను మీకు చూడండి మీరు కూడా. ఫ్రెండ్స్ ఈ రోడ్ అయితే డెల్టా పాయింట్కి వెళ్ళే రోడ్డు, చూస్తున్నారు కదా మొత్తం రోడ్ సైడ్ అంతా టెంకాయ చెట్లే. నాకైతే ఆల్మోస్ట్ సేమ్ కేరళకి వెళ్ళినట్టుంది, కేరళలో కూడా ఇలాగే కొన్ని ఏరియాలు సేమ్ ఇలాగే ఉంటాయి, అసలు ఫుల్ టెంకాయ చెట్లు ఉంటాయి. ఇక్కడ కూడా చూసారు కదా మొత్తం అంతా కొబ్బరి చెట్లే, సేమ్ కేరళలాగే అనిపించింది నాకైతే మాత్రం. ఫ్రెండ్స్ మనమైతే డెల్టా పాయింట్కి అయితే రీచ్ అయిపోయాం, చూస్తున్నారు కదా రైట్ సైడ్ అంతా కార్ పార్కింగ్ చేస్తున్నారు. మనం కూడా ఇక్కడే పార్కింగ్ చేసుకోవాలి, బట్ ఇక్కడైతే ప్లేస్ లేదు, నేనైతే ముందుకెళ్ళి పార్క్ చేస్తాను. అక్కడ కూడా పార్కింగ్ ఉందనుకుంటున్నాను. ఫ్రెండ్స్ చూస్తున్నారు కదా ఇదే డెల్టా పాయింట్. అండ్ ఇదైతే ఖాళీగా ఉంది, ఎవరు లేరు, టూరిస్టులు కూడా ఎవరు లేరు, ఆల్మోస్ట్ తక్కువ ఉన్నారు చూడండి. ఆడ కనిపిస్తున్నారు కదా ఆ లెఫ్ట్ సైడ్లో మీకు దూరంలో, ఇక్కడ కాదు ఈ ఇక్కడ ఈ లెఫ్ట్ సైడ్లో, అక్కడ లాస్ట్లో అక్కడ ఒకటి ఉన్నారు
ఇంకొక 10 మంది దాకా ఉంటారు అంతే. బీచ్ అయితే ఖాళీగా ఉంది, చూడండి ఒకసారి వాళ్ళని. అక్కడైతే బీచ్లో స్విమ్మింగ్ చేస్తున్నారు మరి. ఫ్రెండ్స్ చూసారు కదా, ఇది డెల్టా పాయింట్. మేమైతే ఇంకా డెల్టా పాయింట్ అయితే కవర్ చేసేసాం అండ్ డెల్టా పాయింట్ నుంచి రిటర్న్ అయితే బయలుదేరిపోయాం అండ్ ఇక్కడ నుంచి డైరెక్ట్గా ధర్మస్థలం అయితే వెళ్ళిపోతాం. అండ్ ధర్మస్థలం ఇక్కడ నుంచి ఒక 9500 దాకా వస్తుంది. అండ్ ఈ ఆ వీడియో కూడా మీకు పోస్ట్ చేస్తాను, ఆ వీడియో అయితే రేపు వస్తుంది. మీరైతే మాత్రం వీడియో నచ్చితే కదా ఖచ్చితంగా లైక్ చేసి సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ అయితే ఆన్లో పెట్టేసుకోండి. రేపైతే నోటిఫికేషన్ వస్తుంది మీకు ఖచ్చితంగా ఫ్రెండ్స్. ఆ వీడియో అయితే సూపర్ ఉంటుంది, అది కూడా రోడ్ వ్యూ సూపర్ ఉంటుంది ఫ్రెండ్స్, చూడండి ఒకసారి మీరు. సో దట్స్ ఇట్ ఫ్రెండ్స్, బాయ్.